హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు చిన్న టెక్ ప్లస్ ఛానల్. నా పేరు హేమంత్. ఈరోజు టాపిక్ ఏంటంటే రింగ్ టోన్ ఎలా సెట్ చేసుకోవాలని. కొంతమంది అందరికీ తెలుసు, కానీ తెలియని వాళ్ళకి చెప్పడానికి ఈ వీడియో చేస్తున్నాను అనమాట. చూడండి ఫ్రెండ్స్, ఇక్కడ సెట్టింగ్స్లోకి వెళితే ఇక్కడ సౌండ్ అండ్ వైబ్రేషన్ ఉంటుంది. దీంట్లో ఫోన్ రింగ్ టోన్ ఉంటుంది. ఫోన్ రింగ్ టోన్స్లో ఆల్ రింగ్ టోన్స్ అని కొట్టండి. లేదు మాకు ఇక్కడ ఉండే ఈ 3 రింగ్ టోన్లో ఏదో ఒకటి సెట్ చేసుకుంటా అంటే మీరు సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. లేదు నా ఫోన్లో ఉన్న రింగ్ టోన్ నేను సెట్ చేసుకుంటాను అంటే మీరు ఏం చేయొచ్చు అంటే ఇక్కడ చూస్ లోకల్ రింగ్ టోన్స్ అని ఉన్నాయి కదా, దీంట్లో మీరు రికార్డింగ్స్ కాకుండా, ఫైల్ మేనేజర్ కాకుండా, మ్యూజిక్ కాకుండా, ఇక్కడ ఇంకోటి థర్డ్ పార్టీ యాప్ ఇన్స్టాల్ చేశాను. అది కాకుండా ఈ 4 ఏదన్నా మీకు నచ్చిన రింగ్ టోన్ ఉంటే దాంట్లో సెలెక్ట్ చేసుకొని మీరు చేసుకోవచ్చు ఫ్రెండ్స్. ఇప్పుడు నేను రింగ్ టోన్ సెలెక్ట్ చేసుకుంటున్నాను. ఇది ఫైల్ మేనేజర్లో ఉంది. ఇప్పుడు నేను ఫైల్ మేనేజర్ని ట్యాప్ చేశాను. ఇప్పుడు నేను కీన్ మాస్టర్లో చేసిన రింగ్ టోన్స్ ఆడియో ఫైల్స్ ఉన్నాయి, ఇక్కడ పీటీటీ ఫైల్స్ ఉన్నాయి, ఇక్కడ చాలా ఫైల్స్ ఉన్నాయి, ఆడియో ఫైల్స్ అన్నీ ఉన్నాయి. కానీ నాకు కావాల్సిన ఫైల్ ఇప్పుడు ఎగ్జాంపుల్ ఇది తీసుకుందాం, కాటుక కనులే. ఓకే కొట్టండి. ఓకే కొట్టినాక మీరు ప్లే చేసుకోవాలనుకుంటే సింగిల్ ట్యాప్ ప్లే చేస్తే అది ప్లే అవుతుంది అనమాట. ఇప్పుడు నేను రికార్డ్ చేస్తున్నా కాబట్టి అది ప్లే కావడం లేదు ఫ్రెండ్స్. రికార్డ్ అవుతుంది. ఇలా మీరు వినొచ్చు ఫ్రెండ్స్, ఎట్లా స్టార్ట్ అవుతుందో ఎట్లా లేదు నేను ఆన్లైన్లో సెట్ చేసుకుంటా అంటే ఇలా చూసి ఆన్లైన్ రింగ్ టోన్స్ అని ఉంటుంది ఫ్రెండ్స్. అక్కడ ఆన్లైన్లో ఏమైనా రింగ్ టోన్స్ ఉంటే మీరు చేసుకోవచ్చు. ఇప్పుడు నా ప్రజెంట్ నా దాంట్లో ఏవి లేవు కాబట్టి చేసుకోవడం లేదు. ఇక్కడ డోంట్ సెట్ రింగ్ టోన్ ఉంది. మీరు రింగ్ టోన్ సెట్ చేసింటారు కానీ మీకు ఆ రింగ్ టోన్ నచ్చలేదు. ఇప్పుడు మీరు ఏం చేస్తారంటే డిఫాల్ట్గా రింగ్ టోన్ వస్తుంది. ఇక్కడ డోంట్ సెట్ రింగ్ టోన్ అని కొడితే రింగ్ టోన్ సెట్ చేసినది మాత్రం వెళ్ళిపోతుంది. ఇప్పుడు మీకు ఈ రింగ్ టోన్ నచ్చలేదు అనుకోండి, మీరు డిలీట్ చేసుకోవచ్చు. డిలీట్ కొట్టేస్తే వెళ్ళిపోతుంది. మళ్ళీ మీకు ఇది కావాలంటే మీకు వచ్చేస్తుంది అనమాట ఫ్రెండ్స్. ఇప్పుడు మీ డివైస్లో ఉన్న ఫోన్ రింగ్ టోన్స్ చూసారనమాట. ఇప్పుడు డిఫాల్ట్గా వచ్చిన ఫోన్ రింగ్ టోన్స్ ఇన్ని ఉన్నాయి, బోల్డ్ అని ఉన్నాయి ఫ్రెండ్స్. ఇవి రింగ్ టోన్స్, మెసేజ్ ట్యూన్స్, అలారం ట్యూన్స్ ఇవన్నీ ఉన్నాయి. మీకు ఏది కావాలంటే అది రింగ్ టోన్ సెలెక్ట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇప్పుడు నేను సంథింగ్ ఏదో ఆడియో ఫైల్ని సెలెక్ట్ చేసుకున్నాను. ఇవన్నీ ఉన్నాయి ఫ్రెండ్స్. స్ప్రింగ్ అంట, విండ్ అండ్ వింగ్, చైల్డ్హుడ్, కౌబాయ్ ఇవన్నీ ఉన్నాయి ఫ్రెండ్స్. ఇవన్నిట్లో ఏదన్నా మీరు సెలెక్ట్ చేసుకోవచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్ ఫర్ వాచింగ్ వీడియో. లైక్, షేర్ అండ్ సబ్స్క్రైబ్. మీకు ఏమన్నా డౌట్స్ కానీ ఇంకేమన్నా వీడియోస్ చేయాలన్నా కానీ నాకు ఈ కామెంట్లో చెప్పచ్చు ఫ్రెండ్స్. నేను ఖచ్చితంగా సెర్చ్ చేసి చేస్తాను. థ్యాంక్ యూ ఫ్రెండ్స్.